เป็นผู้มีจิตหนึ่ง รู้อยู่เพียงในกายของตัวเองแค่นั้นเอง คนเฮาส่วนมากมันไปอยู่ในกายผู้อื่นเนาะ แต่กี้เฮาบ่เข้าใจเด้ ไปอยู่ในกายผู้อื่น มันบ่แม่นหม่นเข้าไปในหั่นเด้ เข้าใจบ่ล่ะ ความคิด ความคิด คิดฮอดผู้นั้น คิดฮอดบักนั่นอีนั่น ลูกหลานเหลนหล่อน ผู้บ่ทันได้มีผัวก็คิดฮอดผู้บ่าวนั่นผู้สาวนี่ เห็นบ่ล่ะ ก็บางทีก็เข้าไปอยู่ในกายสัตว์ คิดถึงวัว ควาย คิดถึงกุ้ง คิดถึงปู คิดถึงหอย ใช่บ่ล่ะ โอ้ย อยากกินหอยอันแข้งเด้ นั่นไปอยู่ในหอยแล้ว เข้าใจบ่ล่ะบาดนี่ โอ้ย อยากกินกุ้งเด้ โอ้ย อยากกินปลาหมึกเด้ นั่นไปอยู่ในปลาหมึกล่ะ ไปอยู่ในกุ้งล่ะ อยากกินลาบงัวเด้ ไปอยู่ในงัวล่ะ หรืออยากได้งัวมาเลี้ยงเด้ นั่นก็ไปอยู่ในงัวเหมือนกัน คิดฮอดหมา ก็ไปอยู่ในหมานั่นแหละ นี่แหละ ส่วนมากคนเฮามันไปอยู่ในกายผู้อื่น มันบ่ได้อยู่ในกายตน ถ้าอยู่ในกายตนมันก็กลางหั่นตั่ว แม่นบ่ล่ะ มันก็กลาง คิดฮอดสิ่งต่างๆ ก็ไปอยู่ในสิ่งนั้นแหละ นั่นแหละที่เพิ่นว่า จิตมีที่ตั้ง หรือสิ่งที่เราคิดถึงนั่นเอง สิ่งที่เราคิดถึงล้วนแล้วแต่เป็นสัญญาทั้งเบิด ล้วนแต่ว่าเป็นของเก่าทั้งเบิด นั่นบ่ล่ะ